無為个例子，這个都無用个人，佢毋會原諒。啊，真正人聽你幾位，你還問呀，你樣人你都係賣辦个人間啊，𠊎知你賣辦人。但係𠊎問你啊，你毋係一生人，你有靚，你毋係年年18歲，你比如講啊，你係講你生呀，udah 50 tahun啊。毋好講你愛賣辦，你都寫嘛本來無人愛啊。啊，愛像你毋使鐳啊，就講有人愛。50 tahun，先用人啊呀，啊，因為𠊎，該辦有，你少該辦年年佢就毋會老咩？啊，辦事佢會過期了啊，會臭餿了啊，啊，會生菇了啊，你無少年年18歲毋會老啊，記得記得啊，啊，會感動啊，有點點啊，多點講毋會多。啊，你毋愛講壞人，係無了？愛講搞笑搞笑了呀，屬於也講搞壞人一點樣啦，呀，啊，先用人，呀，做人毋好看衰，毋好看衰人呀，自家都係人啊，呀，啊，無分來錢，無錢，他媽都係人天主長个呀，啊，你有用無用，他媽一樣啊。你世界有狗也有馬，毋講人啊，神仙還當過了，還有公有婆个啊，毋用講个人，著無啊？所以自家做人啊，毋好看衰人，自家嘛，自家看得起，著無啊？50 tahun个人，你講無人愛，有个人愛，但係講教了，吂講過有人會教人啊。仰講買了，也吂講過人愛買了啊。仰，一家人是為啊，𠊎就會可能較會喜歡啊呀啊。所以記得記得，也莫講用買，自家每隻人也會老呀。每年18歲，你每年買个辦，毋會買，毋會過期，毋會臭餿，毋會生菇屎，可能咁拗个啊，係講人生毋會老，人生一生人啊。啊，你毋係講罵，係毋係愛講解釋解釋个，毋用人啊，啊，清楚，係講啊，袂講清楚一點个，袂啊，你是毋係講愛罵哦，啊，先用人，做人你先用人啊，啊，你講，你啥吊水，你吊水啊？你呀，係講kalau sampai，係講比如你udah 60 tahun啊，那，你吊買水，莫講寫嘛，啊，你分佢分佢還毋會啊，啊，著無啊？該舊个東西咧，辦咧，係會臭餿啊，會過期了，會生菇了啦，係每年年生落去樣啦，啊，先用人咧，講咧，莫講話，著無啊？啊，他們是愛講解釋解釋个話。無辦法了，你還毋愛講解釋解釋个話啊。啊，自家都係人，𠊎也無看，𠊎也無講看衰人个啊。啊，自家都係人。啊，天主教自家還毋係一樣个呀。上一世上面幾十年光景呀，有無咩先用人著啊？啊。講到先用人來啊，啊，講吊水了了，毋辦了了，啊，講用咩了了，啊，最記得了，自家每隻人呢，會老，啊，會老啊，ingat ingat，啊，該條過期是，該你講啊，該等係講比喻講，啊，係講條過期啊，將來見自家个，有𠊎恁久，有你毋會𠊎，該過期你才有愛个，係個好時節你愛啊。啊，拖到老還愛你，先講啦，拜拜。啊，事實講嘛，該陳浩民佢講个啥，也無名無姓。佢講啊，一隻人了，毋好看衰人。佢意思啊，毋認啊，了，毋好看衰人啊。意思啊，有人講啊，陳浩民佢講啊，每一人愛隻來，一人就愛佢鐳，意思你無鐳無人愛啊，佢意思啊了。Tapi陳浩民講啊，佢講你了，tapi佢無名無姓，究竟佢講个啥？陳浩民你做麼會講名佮姓出來啦？你究竟講个啥樣个意思啊？就比如佢人家，佢講啊，陳浩民佮恩佢，佢講你了，意思人啊會老，毋好看衰人啊，意思啊，你了有鐳有辦啊，意思你恁老了啊，50歲了啊。這你有鐳無用啊，因為你恁老了啊，同埋咧，你乜有你就算倈仔人這無鐳，妹仔人毋會間。Tapi你50歲咧，就算你會買一半啊，佢講啊，這方面講話係恁斯文啊了，恁好聽啊，先suka啊。佢講你會買一半，意思你會買一支啊，了，聽識了朋友講。意思你50歲了，你會買一支啊，了，意思啊，了。你都無講過有人愛佮你買啊，該也係著啊，也對啊。事實陳永明講話係恁好聽咧。你有啥，你有啥這慢慢聽个朋友講。佢講話係恁好聽吼，世上人生係無看衰人啊，你了。事實陳永明講話係恁好聽啊，你了。這个人講陳永明講，佢講佢無鐳啊，你了，意思講佢無鐳無人愛啊。佢講有人comment佢，事實佢立間有人comment佢啊，意思講佢無鐳無人愛啊。該陳永明都應佢啊，講你有鐳樣般啊，這你歲數老了啊，意思啊，你50歲了間。叫既然你敢講啊，你番婆人間講到倈仔人無鐳毋會間，或者你買辦个人咯，佢講，哎呀，為啥啦，𠊎去應你幾擺喎。意思你買辦个人，意思你買烏白个人啊，你了。意思你買烏白个人啊，你係愛人个鐳嘛，意思你無，佢無鐳你毋會間。啊，叫你像比喻佢講笑吼，你會買辦來講啊。該你買辦，你乜會過去哈，該意思啊，意思你老了，你了，你50歲了啊。啊，除非你辦毋使鐳啦，寫嘛，佢講，你聽寫，寫嘛意思，啊，你愛無？你愛𠊎分你啊，恁樣啊，該意思啊，你了。啊，你乜叫寫嘛咯，啊。像你50歲人啊，你比𠊎又過還過凶啊。𠊎無鐳啫，tapi你辦來那寫嘛先有人愛啊。你無寫嘛無人愛，意思你恁老了，該意思啊，陳永明講个意思，事實係恁好聽哦，你了。陳永明係恁強講，這係屬於咯一條故事樣啊。佢無評論係麼儕咧，佢無講个名个姓啊，佢講个意思啊。係啊，陳永明係恁得人會有恁毋中啊，个老師係恁好啊。哈？佢講麼儕，自家乜毋知哈。𠊎想佢講个麼人打扮靚靚个咧，啊，人打扮，該係不老曉了，𠊎佮你講，以前該人老老老个咧，人打扮靚靚个，該係不老曉哦。了，佢不老曉啊，了，事實有恁樣个年紀了，扮到恁樣了，該係毋係運動哦。了，該不老曉啊，佮你講啦，曉分人看。啊，睡目落去，睡目。𠊎搣東西，睡目醒，搣東西，搣下，𠊎翻睡目。呀，乜有喊到个人真樣啊，你了。哈，有鐳人係毋使做啊，你這朋友講。Biasa人家講有鐳有鐳間，該名有鐳哇，還做來做麼啦？哎呀，有人家講，biasa人家開嘴間講，佢恁有鐳哦，恁有鐳哦，樣間。Tapi有鐳還做袂死。恁神奇間。還真實有鐳个來講，講笑咧，朋友講，就毋使做了嘛，坐來食哦，啊，該就叫有鐳人，哈，屋下工人請人，該叫有鐳人。啊，做到會死巴煞到啊，空空缺缺啊，還講有鐳人吼，會笑死聽到啊。所以人人係恁樣，有鐳係毋會騙人个鐳咯。哎呀，毋會點叫阿花姐佢，有鐳啊，賰人會佮你討你分佢咯，當然會喊阿花姐佢啦。哎呀，比如你講有鐳來講啊，你當然喊阿花姐佢啊，賰人會佮你討鐳，你當然無鐳好佢啦。你當然無鐳好佢，會喊人佢啦。該係有鐳人咩？冤枉啊，真个。呀，有鐳人係毋樣啊，人家佮你討就寄分人啊，該就叫有鐳人，像阿花姐樣，該人家去討佢langsung去寄分佢啊。係啊，該就叫有鐳人。你這人佮你討鐳，你喊人去寄，該叫有鐳人咩？啊，該叫癲子人啊，無鐳充佛老啊，了，無鐳假有鐳啊。人戴真金，佢就該戴假金啊。啊，還係嫌人家無金戴了啊。人係戴真金嘛，了，你戴个假金，該幾多少鐳？𠊎問你，你騙出都假个人啊，麼儕該假金真金人毋敢戴？係無啦？該人戴真金，你戴假金。也假金銀敢戴人啊，該人也會有真相个人啊。人家戴假金係會笑你，該个戴係毋會笑你，你知。日日還有戴个假金个，該係恁笑你啊。事實你喊𠊎，𠊎毋會朋友家。𠊎有𠊎都毋會戴啊，毋會講無。𠊎無朋友晒，朋友。啊，𠊎朋友上買，你看𠊎金𠊎無戴个，𠊎事實𠊎無買戴啊啦。你看啊，你看𠊎不要戴啦，毋會戴个。香港人恁少戴金，你看啊，𠊎金係用A位到去啊，真金都毋會戴，毋會講戴假金。𠊎有啥無，香港人無買戴金，朋友家。香港人無買戴金，喊到生氣搞笑你了。人家講真个都毋會戴啊，毋像人家戴假金又有凶死啊，拿來贏，會分人笑死啊。該騙鐳還敢死，騙阿花姐鐳還敢死。你分明啊，騙鐳還敢啊，又該假金啊，戴又凶起來啊。事實自細人啊，自家心目中知啊，你了，係真係假啊，人望啊，過度知啊。你看𠊎講，真𠊎都毋會戴，你看啊，用A位，用A位背到去人啊。係啊，真个都毋會戴，毋會講戴假个。香港人無買戴金嘛，老實跟你講，隻隻都有啊。啊，你係一日你八個條了。朋友講，今下金會貴啊，啊，今下金會貴啊。𠊎咧金全部質薄个啊。有人呢，你看到人家咧，該金係真係假个，毋知咧，你看到，也大過籠咁，大過籠咁啊，該無用个，得到空心个，你了，胖心个。𠊎咧係質薄个，你了，質薄个金咧真重啊，真重个，你了。自家還毋會戴啊，毋會講戴假金，𠊎看有人家戴假金，該面真像生毛个，該係叫生毛面啊，你了。會笑死。你看𠊎兜啥金無，𠊎兜香港人了係無買手个戴个東西，你了。還無搞笑呢，你還買戴𠊎毋會使啊。毋像有人呢，假个都還來錢啊，嘿。該面皮色噴啊，用啲小禮，該人家講騙自家騙毋到人啊，你了。該人哦，騙自家，騙自家，自家敢知，自家敢知該金係真係假。但係咧，你對方敢摎毋知樣係騙落去樣係哈。啊，所以咧騙自家都騙毋到人啊，你分明啊。